กล้วยงามๆ ครับ จากสวนเกษตรคิดว่า นี่มา อันนี้ นี่ล่ะกล้วยหอมโบราณ พื้นบ้าน กล้วยหอมโบราณบ่นี่ เออ โธ่ บ้านเฮาผู้ยังนึงเอิ้นกล้วยหมูสี มันบ่สูง อันนี้ ครับ กล้วยนี่ กล้วยหมูสี พันธุ์หลายบ่ เพาะพันธุ์ได้บ่ ฮะ เพาะพันธุ์จั่งใดกล้วยหมูสีนี่ เพาะพันธุ์ก็ด้วยเนาะ มันมีหลายสายพันธุ์ในกล้วยนี่ก็ได้ เพราะว่าหมู่หนึ่งมันแบบใส่อยากแดงมันบ่นั่น อันนี้มันตึงคัก บ่ได้มา โอ้ กรอบ มันแตก ครับ กินได้เลยบ่นี่เขียวๆ นี่ ไม่ต้องไปบ่มก่อน ต้องไปบ่มก่อน มันกินได้ก็สินี่แหละหนึ่งสองหน่วยนี่ อันนี้นี่ก็สิตัดถิ่ม มันเป็นปุ๋ยอยู่นำหมู่นี่ มีแต่ไป มื้อวานก็ไป อิหยังก่อน พ่อแม่ไปฝังเข็ม ไปรักษาอาการปวดขา